ألا بذكر الله تطمئن القلوب. ދިރިއުޅުމުގަ ތިމާގެ ހިތްހަމަޖެހުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމުގަ. އެކަލާނގެ ވަޙީ ކުރައްވާވަނީ، ألا بذكر الله تطمئن القلوب. ހިތްތަކުގެ ހަމަޖެހުން ވަނީ ﷲ ހަނދުމަކުރުމުގައި. އެހެންކަމުން އަޅުގަނޑުމެން ހަނދާންކުރަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މާޔޫސީއާ ކުރިމަތިވާ ހިނދު، ނުތަނަވަސްކަމާ ކުރިމަތިވާ ހިނދު، އަދި ދަތިތަކާ ކުރިމަތިވާ ހިނދު، އަޅުގަނޑުމެން އެނބުރި ރުޖޫޢަވާންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތަށްކަން. އަދި އަޅުގަނޑުމެން އެކަލާނގެއާ އަޅުގަނޑުމެންނާ އޮންނަ ގުޅުން ކެނޑިގެން ދާ ނަމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ދަތިވެގެން ދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނީ، ومن أعرض عن ذكري فإن له معيشة ضنكا. ތިމަން ރަސްކަލާނގެ ޛިކުރު ކުރުމުން އެއްކިބާވެއްޖެ މީހަކަށް ދަތި ދިރިއުޅުމެއް ދެއްވާނަމޭ. އަދި އޭނަ ޤިޔާމަތް ދުވަހުގަ އޭނަ ލޯފަން މީހެއްގެ ގޮތުގަ މަޙްޝަރު ކުރައްވާނެ. އޭގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުން އެއްކިބާވެ، އެކަލާނގެ އޮންނަ ގުޅުން އަޅުގަނޑުމެންގެ ކުޑަވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމަކީ ދަތި އަދި ހިތް ނުތަނަވަސްވާ، މާޔޫސްވާ ފަދަ ދިރިއުޅުމަކަށް ބަދަލުވެގެންދޭ. ހަމަ އެގޮތަށް އޭގެ ހިތް ހަމަޖެހުމާ އަދި އެ ދިރިއުޅުމުގެ ދަތިތައް ފިލާދިއުމުގެ މަގަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އެނބުރި އަދި އެކަލާނގެ އޮންނަ ގުޅުން އަޅުގަނޑުމެން ގާތްކުރުން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، އެކަލާނގެއަށް ތަޤްވާވެރިވާ މީހުންނަށް އެމީހުން ހީވެސް ނުކުރާ ފަދަ ގޮތްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ރިޒުޤު ދެއްވާ، އެމީހުންގެ ކަންތައްތައް ލުއިކޮށްދެއްވާނެ. އެހެންކަމުން އަޅުގަނޑުމެން ދިރިއުޅުމުގެ އެ ދަތިތަކުންނާ މާޔޫސީންނާ ހިތްދަތިކަމުން ސަލާމަތްވުމަށް އޮތް މަގަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރުކޮށް، އެކަލާނގެ ހަނދުމަކޮށް، އެކަލާނގެއަށް ރުޖޫޢަވުން. ألا بذكر الله تطمئن القلوب.